이것 보세요. 얘가 지금 한 달 되어간 화요암의 반탐이고요. 얘가 지금 같이 태어난 화요암의 반탐인데 엄청 작아요. 작죠, 사이즈가. 사이즈가 어마어마하게 작습니다. 그 다음에 세레마. 세레마 얘는 수컷이에요, 수컷. 그 다음에 작은 세레마. 10일 좀 넘었죠. 이 녀석은 지금 한 달이 좀 되어 가죠. 이 녀석들은. 예쁘죠? 귀엽죠? 화요암의 반탐 아무래도 이상해요. 세상에. 한 마리는 이렇게 작고 한 마리는 이렇게 클 수 있습니까? 아무래도 성격이 약간 얌전한 편이에요. 세레마들도 보세요. 수컷이에요. 벼슬이 올라왔죠? 이 녀석은 벼슬이 별로 없죠? 이 녀석은 암컷이랍니다. 그리고 이 녀석은 조금 더 커봐야 되죠. 세레마들 조금 더 커봐야 되죠. 아이고 별아. 얘는 백세공자보. 백세공자보 암컷이에요. 암컷이고 아무튼 엄청 귀엽답니다. 나오면 잘들 어울려서 놀고 있어요 지금. 아니 이렇게 작은 화요암의 반탐이고요. 같이 태어났는데 이렇게 커졌고요. 어마어마한 차이입니다. 지금 얘는 세레마 10일 넘은 녀석하고 비슷하려고 하네요. 아이고 귀여워라. 한 달 되어가는 세레마들이에요. 지금 이 녀석들은 암수죠, 암수. 이 녀석의 수컷입니다. 네, 감사합니다.